Brain ăn tận nẹt tê lá chùm luôn pi để phố đài lui bình long kênh chùm nánh pi à tệ thị chuẩn căn công tro rock hơn thanh niên Brain ăn tận nẹt chùm luôn pi cả lại tiền hái đài lụt Brain ao à tệ thị chuẩn mình group chùm nó tam công tớ hai do Brain thò mà đa với chỉ Brain sụp pe time tuyệt hồng chà bọn mình tới chà nẹt na để cho chặt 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 sụp pe đúng chà cứ thò mà đa so ao cho từ mùa thò mà đa tiền chà nên sụp pe kịp lắm mà thò mà đa cho từ mùa mà thò mà đa kịp lắm ấy bên tớ và cái nhà xây nhôm sôm nhôm lợp tì à hướng nhôm chặt sang thò mà đa nữa nhôm gì và cái nhà thò chu bờ tè hòn thò chặt sang tư thưa tục sơn hòn รอบจ้ะรอยังไปเลยเลยยังมันติดมั้ยยังมาการันต์เลยที่มาโต้นะหรือเด็กอัดแช่เต่จ้ะเด็กอัดแช่ไปแช่ตู้ไฟลำปางรอบจ้ะโดยขยมบ่าการร้องขยมมอปีกับปงจ้ามั้ยจ้ะเฮ้ยขยมจ่ากระสังตามเพลินนะแต่กระสังนั้นยงกูมันบานจะบาดทาจีกระสังไอ้ได้เราจะไปหยับบ่า hơi thò mà lá dương ở dương đằng luôn này đương làm một tổ dương chi thò mà lá vừa là chi tơ mau tơ máu mới ấy thò mà lá đập vừa ngay dương cả lọp mau phun pin quýnh dương chạ sang nắng hay chạ thà chạ thò mà lá nè chạ sang thò mà lá mà vừa dương chanh máu bàn hai chiều ngay đấy hai chiều trong hai sập kilo đấy sập tay một sân dương mua từ mua lấy chân núi bia chọc đặt đặt sang chứ cả cục và cả cục thôi hai sang được pin bà sáng chạ mà pin nhỉ bà cả cục đạn nã hòa luật hỏi được vừa trong tới dương thom na lời chừng ai dương mình chia giờ một kho mía dương na chọc mạch bàn được vừa dương dương tới đi cái nhà là sẽ phăng phăng kì tạm lời mà đi cả này sang vừa tóc này hỏi được vừa mà đo với nhau kì mới bà đọc nó với nhau kì bình định mới cái thằng đó và ở chiến á thằng đó mà mau pi ấy thì mày chặt sang on được sang kia xây khác không tham gia là rom đây khăn mong cho đang ở cả sang đang rong tiền thật cả sang ấy kia mấy bạn thừa chân điểm xong cho từ mong bom oxy chun là quạt thuộc cho chụp tiền chân nhưng chưa thả đôi chân miền đã thợ chụp nên chân một thợ chụp được xong được thợ chụp chân mong bom mà dùng nó thợ chụp lấy chân to đương chả sự thanh ni preng anh ta nè chàng nút cứ sự thanh ni preng tê la mà rồi học sập phẩm bấy nên sự thanh ni preng tê la sọc san thật này ta mà đòi chơi lên mà rồi đập bún rứ hai tha play tiger khăn cho bà mới đi thì nịp nụ bình chả bọn cô nà lọc tình trạng năng khá chả bà cô đụng lực thang cao bị ngay tìm mà phải phẩm bốn khai sẽ hạ cho năm bí bọn đọc phẩm bí mình trời cầm công trôi mà đọc hơn sự thanh ni preng anh ta nè tê la chữ ai thân nơi ta mà đói khơi lên bì rồi đập rằm phí nông khăn đằng cáo cứ lụa bình mình cực tự ai cứ lụa bình mình cực tự tâm cùng rạch công tớ nâng thang tiên dục bình thông mà đá bình lòng phơ chì bình sụp bè lụa tự ai ạ tệ thị chôn địch nghiệp hoàng đại bà nâng phí môn hậu khơi chăm chà chà cả nơi chừng ai chà chà hai ca bị thay tị đập rằm mối khai xe hai chân nam phí quân đập rằm phí mình trai cầm công trô của bà đọc hơn sự thân đi bình anh ta nè bì vi âm chà BVM depo pan city cao sấp rạp bún thật nơi ta mà đòi play wing string nông khăn po sen chế có miếng cả thời này nít được nè chà hồ xin bán mà chấm đánh hồ xin dòng chà trong bên riêng đi mình tray thì dục cái than cây cà phê nè prap prang nông mong grab cà kê mình lắm mà nên đăng thang cả cho phim nít nít với lan không cô mình nón cà phê họ phải giao sẽ tất cả đồ vật nè prap prang yên trên nít group group hết nên tốt cắt cà khay mình lắm การตรวจปินนิดนี้ทวลางดาวตราปราอุปกรณ์ตรวจปินนิดหนึ่งหนึ่งกันไหมโดยจิตทงกระดเมียนเมียเจี๊ยเลสำหรับวัวปริมาณเฟรนและมันเจนฟีมอเตอร์จิตเราจะพาวบันรถเคลื่อนทางสถานีเฟรนจำนวนปีคือสถานีเฟรนเตล่ามาโดยหกสับประบายหนึ่งสถานีเฟรนเตล่าสอกสารเมียนของวัดปริมาณเฟรนมันใช้ตอบเตือนหลีกองเตอร์หายลุเฟรนธรรมดาจิตเฟรนสุดเปียแต่เอาเนี่ยปราปราไทม์ติดห้องกราดเคยในนี้กรมมันไตรตูปินัดบานเอามาจากสถานีทเวกัสนญาไกดมเริ่มมาซิมดุเปรงตามการทเวชนะกรรมอับานตรมใจลังวิ่งจากชนะกรรมจากชนะกรรมนั่นคือคือเนี่ยได้ร่องในพ่อปะป่วยจากชนะกรรมนั่นคือเนี่ยได้ร่องพ่อปะป่วยจากใดจากจากดอนนะให้ไหมจากจากตามการทเวชนะกรรมอับานตรมใจลังวิ่งเนื้อมาเฉียบมันโดยมีตราสักชีวิตระบบกระทรวงอุตสาหกรรมหนึ่งสิบกรรมหนึ่งบานแนนอมเอาเมจัสทันีลุซังสุเปียเดมินสันตุออกแตนไกสปรัมปิดประกอบโลกบ้านเป็นเจ้าทางกรงกังยีตรุปินต์เปรย์อินเทอร์เน็ตระบบอักเกนยุกทานกรรมคอนโทรลนำมาตอบคือการตรุปินต์อัลบานครุปสถานีแต่งออกตุเตียมประเทศตามเหลือตะเพียบได้คุยตึกบ้าน
លោកក៏បានអំពាវនាវដល់ម្ចាស់ស្ថានីយ៍ប្រេងឥន្ធនៈចូលរួមសហការជាមួយនឹងក្រុមការងារចុះត្រួតពិនិត្យរបស់អគ្គនាយកដ្ឋានកម្មគ្រប់គ្រងក្នុងការការពារនិងអ្នកប្រើប្រាស់តាមផ្លូវច្បាប់ នឹងសូមអំពាវនាវទៅដល់ប្រជាពលរដ្ឋអ្នកប្រើប្រាស់យានជំនិះទាំងអស់ត្រូវពិចារណាឲ្យបានច្បាស់លាស់ក្នុងការជ្រើសរើសស្ថានីយ៍ប្រេងឥន្ធនៈមុននឹងសម្រេចចិត្តចូលទទួលយកសេវាចាក់ប្រេងឥន្ធនៈជាពិសេសត្រូវពិនិត្យឲ្យបានច្បាស់លាស់នៅពេលចាក់ថាតើចំណុះប្រេងដែលចាក់នោះត្រឹមត្រូវតាមការទិញរបស់យើងដែរឬយ៉ាងណា จ้าเรื่องยังผลิตบ้านแต่ผลิตได้ได้ร้อยมันได้สำคัญอ่ะขนมกองเตอร์นู้นจุ๊บบ้านแต่ห้าสิบก็เยอะเบอร์เป็นเหมือนเคยนี่จะปัญหาอย่างไรใส่ยิ่งจังใหญ่นี่คือจังใหญ่ตะลือภาษาตาควอดจุ่มเนียนบ้าควอดจุ่มเนียนทางแก่กองตัวบ้าจังตัวเชียร์ยิ่งผลิตเมื่อกองตัวก็ได้ตัวเชียร์กองตัวลูดครับมันลิดปีลิดก็ได้ปัจจัยจำนวนเวียดครุบ จ้าตัวจีนจ้าจังตัวตามมันไตรจุ่มนี้แต่ก่อนอาจเป็นหนึ่งบ้านบ้านประกอบว่าจุ่มนี้มาทำยื่นเป็นหนึ่งเมื่อกองเตอร์นั่งบ้านเต้จ้ากองเตอร์โหลดมาโรยให้แต่สำคัญสั่งในขนมต้องเป็นบ้านแต่ห้าสิบร้อยเฮ้ยคิดถ้าเราเตล้าเราไปว่าก่อนบ้านปีมุดโคบ้านโครเคยจังอะไรโครเคยจังโครเป็นเตล้าเอาให้บ่ยื่นกระเตอร์ทำเตล้าโคจีใครทำเจียกรมหุ่นเปลี่ยนแต่เนี่ยเราไปละบายนุ่มเตะกามเจียกี่ฟองได้บ้านเฮ้ยคิดถ้า การณ์นี้ต่อปีมันเตรียมการมันตระกอบเป็นเคยท่าบ่าข้างมันจะสถานีนั้นกอดบานกายกองตัวปรีนเฮ้ยนั่งกอดบานปอดดัวปรีนใครทารูปมุนปีปรีนทอมนาเตอร์สเปียนะเคยท่าการล่างดอกได้ได้เฮ้ยคือโดยเฉลี่ยมันเดินท่ากอดโยรูปมุนปีนาเมาเมียนนันเนี่ยเรียนจังปอดโตเนี่ยหรือกอดเจ้าโรคเคยชวนกอด จ้าจ้าบอกมันจะบอกตะไคร้บ่าเจ้ามันท่าเอาไว้ได้ยื่นบารองครั้งนั้นคือกายกองตัวอะไรต่างๆเชื่อท่าตัวเชียร์ข้างบ่าสมัครเกิดก็โดยเชียร์ข้างไตรกรรมโตรกอดจันจิตซาสมัยบงโอนจินเนะบ่าประปรายยืนยุนนั้นเมตตาปรมจักรคู่กฤษณาก็ได้แต่คนนู้นแต่เมียนกาหลงบ้าพงได้บ่าบัสนเชียร์รอท่าแล้วท่าจะไปลิดเจ้าบัสนเชียร์จำนวนบ้านดำลิดกันละ แต่จะจำนวนในขนมทุ่งมันซึ่งเยอะนะบ้านมาลิกละยังไอ้ดังจุกกาเยอะอะไรดังบ้านนี่บ้านเราซาเยอะมือจำนวนเยอะมือลีกองตัวปีเลียนหอยนั่งบ้านปีลิดไปลิดจะบ้านหอยนั่งบ้านเจ้ามันท่าเอ๊ะจุ่มเนียนบอกกอดปากแก่บ้านมุกโอนกอดเนี่ยหลุดโดกอดโรคซีคางปรีนั่งทำเพื่อจันนั้นเนี่ยนะบ้านจันนั้นจะได้เหมือนแต่งแต่กอดเหมือนนั่งทากอดเหมือนบังคับจันนั้นเยอะแต่น้ากอดอาจจังบ้านคนจะใบคนจะบุญจังอ่ะจ้าจ้าบ้านลาวนั่ง ลาวเป็นยังตำลายเป็นโดนตึงไซด์แต่บางจบเป็นดังจังบ่ามันลุยใจลุยโจ้เนี่ยลุยใจโดยตึงไซด์ลุยโจ้เดินนายลาวโดยตึงไซด์ให้ในเชียร์เก่งเป็นล้อมตีบ่านี่ก็คือจีบสามวยสมบ่เอาอย่าบ่าจีบโก้เนี่ยลุบ่าเนี่ยลุราจีบมาจ่ากระสังทั้งอ๋อสมเมตตาบ่าประธานลุโดตามสุจริตเตอร์บ่า ตรงเตยเตยบ่ากงเกงมีบอลล้อมจำในจังกรวยไปซาไตไปปักปอคลั่งเจ็บไซบัสเซนเจียเปลี่ยนสร้างนั่นแหละกวาดเลียสไอเดียด้วยคือทำมาเซนยังคือบ่าเข้าทางปักปอเราไอ้ยังเดียนะยังขยมโยเรื่องนี้แบบไซเหมือนตัวจุดนั้นชนิดนี้ก็มันเตล่าหรือก็จัดเกียร์เรื่องเกย์เต้แต่เรื่องการให้เถอะบ้าน มันไตรกรรมคอนโทรลโทรศัพท์สายจีซ่าเพื่อนน้าให้ก็อ่อนเนี่ยซาโปมินทับซ้ายได้ทุ่มน้ำตอนน้ำน้ำไปใจเหมือนเลยไอ้บองโฟนแต่ไตเกียร์กดบานเชียบจังเตอร์บ่าแจกกาปีนนั่งของประหยัดนั่งเมื่อกองเตอร์ไอ้จังเตอร์ยาเตียนอ่างก้อนได้จีการใจเลยต่อเต็นะบ่าเปลือยกันลงมอสเอาซาทรอมเมียนกันไหนจังห้อยคางมันไตรกรรมคอนโทรลกดทุกการในน้อมโดนมาจ่าบ่าลุดงจ่าสถานีต่างอ่องฟองดามบัดไตเนื้อต่างเมียนเนี่ยลุย เก่งบอลลอมบ่าเนื้อต่างเมียนใครท่าชลีระกาบ่ากูแต่บ่ากูแต่ดูตามตรมเตยตามเสจระตังสารีมก็ท่านจังบ้านชั้นนำกล้าแล้วหมกเบอร์ใบหนึ่งอัดไปฮะบองบ้านชั้นนำนั่งกับบ้านแต่ยังเนื้อต่างเมียนเนี่ยคอนโทรลอัดแต่บองเฟอร์สุดจระเตียงตรองลุกลุกลุกไปทอมน่าแต่ชวนแต่ชวนมาดองกิกรบ กี่มาตีนตะกร้างกี่ปรับเนี่ยกี่เตี้ยนี่จังเชื่อแทนจังบัตรบัตรทำบัตรดองยืนจังก็เก่งแต่ชี้ได้โดยทากรรมนวบกดกลัวจับอารมณ์ก่อนจังยิ่งทาเบื้องยิ่งในตัวก่อนจังยิ่งทาเบียเปะก่อนจะนองเปรนเปรนเตล่าจังเบื้องเชี่ยบ้าอุทธรณ์ตียังยิ่งจอมนาเตล่าบ้าทรวดได้เชี่ยเมียนชุมบอสมเลยหลับใบหางเปรนแต่เนี่ยจัง จังบรรทุกปีการเราเคยเราบอกมันไตรกรรมคอนโทรลกับมันโดนห้ามลองเทียบทำเมียนกับใน
có bẩn lom còn to cả này có đồ riêng chẳng chẳng bơi đam miên cả xa po miên sập sai tới chẳng pa chứ ba chứ pa po pa cha hay là đất tài bong bong nè depo tên làm xanh tiền để mọc rong sự chỉ ra thế để con nới rong nó pa pa po đá để xa tài bọc cô của màn rụp nắng cứ quất chỉ nè rong pa pa po những cái đá để con sự chỉ ra tiếng trong con tái quất có miên brand name tên làm một cái đá cha chẳng cứ nè bong nè bong con trong bao phải thì con trong bao brand tên là đá đọc con khơi chẳng con chạy chân đấy bố khô chú chẳng còn ai đồ từ xe quỳnh bà tô tao cà tê chẳng quỳnh bà hơi cả này dương ngô chưa nhưng chưa tha bông bông chạy chia bọn mùi chúng quát trong ao khang mà chả thông bà chả công hôn thông bọn tên là nắng bà quát chỉ nhận chui vô này nọ mẹ làm vô đấy bộ thuộc bên đất thải tôi đã qua thuộc bên đất nâng thuộc cả này nọ mấy chân tới rồi cả miền cạnh sân nhà bắt lo ấy chân tới nát của bộ sân là qua tập vô tầm khán cái đạp hết cái vừa tá thế mấy cái cả miền cạnh sân nhà bắt lo ấy chân tới cho ông rom này nọ ấy chân tới của thái chỉ được câu cao một quạt quạt chả bà thằng miền được câu cho bà sa câu trái thưa hỏi bà sa miền mình khó mình đắng thế bà vậy là bạc qua sầm khát cứ mê nữa hả bà chẳng mà chưa tha con đang cho ruộng sạ ca cho muôi mình trời càng troll bà chả khai cho mê cái thằng có qua tới lui đó lại bà ok dương mình cô mình đang đá tại dương dịch cần tha con đang cho chui sạ ca hai tụi cá bự vô này nón cô đôi chia cả bà cho phần đất bậc thờ bậc thang từ lừa để po là con lụa chạy chạy hói bà xong cùng mọi miền ca thôi và hai chồng mình nằm bà sân chia nơi thôi và hai tiết hai con mình trời càng cùng troll khơi tiết thiên âm vô một sai tiết chân mình bắt qua cả là khăn liệt dạ. Bà hôm nay